আমরা house hold everything করি, sofa, bed, carpet, rugs, table, সব টাইপের। ঘরো যেটা চাইরা ডেকোরেশনর, যেমন কেউ চাইরা সোফা একটা মনে হয় 10 হাত লম্বা, আমরা এই বেসপোক এটা বানাই দিতে পারবো। এরপরে বেড কেউ চাইরা হেডবোর্ড সারা রুফ পর্যন্ত লাগি যাইতো, যেলা চাইরা ডিজাইন আমরা করিয়া বানাই দিতে পারবো। এবং একটা সোফা যদি কেউ বানাইতো চায়, কতদিন সময় লাগে? আমরা sir sofa within 2 weeks normally delivery করিয়া দিলাই, বিস্পোক চাইন বা 3-4 উইকস যাইতে চায়। কেউ যদি high and Italian furniture চায়, দেন ইগুন ইম্পোর্ট করিয়া আনা লাগে, ইগুন 3 টু 6 উইকস লাগি যায়। যেমন এক্সাম্পল একটা আজকের দেই, ই সোফা 3 সিটার, 2 সিটার, নর্মালি 3000 পন, আমরা শো ই ইভেন্টর লাগি আমরা মাত্র 1600 পন দিয়া। ইগুর লগে 10 বছর গ্যারান্টি লগে আয়। মার্বল টেবুল, তো এটা দুই পিসর নর্মাল প্রাইস 600 পন, আমরা সেলর তাই করিয়া 300 পাউন্ড দিয়া, হাফ প্রাইস দিই। Bedroom set, normal price 5500, আমরা 20% অফ দিয়ার ইকটার মাঝে। ইমরান ভাই, আপনে কউক্কা চাইন, আপনারার এই লাক্স ফার্নিশিং সম্পর্কে কউক্কা। আমরার স্টোর অইছে গিয়া পড়ছে গুডমেইজ রিটেল পার্কও। আমরা প্রায় 15 বছর থাকিয়া হোলসেল করিয়ার ফার্নিচারর। তো রিসেন্টলি অ্যাবাউট 2 বছর অইছে আমি রিটেলও আইছি। রিটেলও আওয়ার কারণ অইলো গিয়া দেখছি আমরার অনেক মানষে স্ট্রাগল করে। এখন আমি যে প্রাইসে মানষরে দিতে পারমু, কোনো শপে এই প্রাইসে দিতে পারতো না। 3 সিটার, 2 সিটার সোফা মাত্র 500 পাউন্ড দি পাইবা। যেমন এক্সাম্পল একটা আজকের দেই, ই সোফা 3 সিটার, 2 সিটার, নর্মালি 3000 পন, আমরা শো ই ইভেন্টর লাগি আমরা মাত্র 1600 পাউন্ড দিয়া। ইগুর লগে 10 বছর গ্যারান্টি লগে আয়। মার্বল টেবুল, তো এটা দুই পিসর নর্মাল প্রাইস 600 পন, আমরা সেলর তাই করিয়া 300 পাউন্ড দিয়া, হাফ প্রাইস দিই। Bedroom set, normal price 5500, আমরা 20% অফ দিয়ার ইকটার মাঝে। সব সেট আয়, ওয়ার্ড্রোব আয়, বেড আয়, দুইটা বেড সাইড আয়, ড্রেসিং টেবিল, মিররও আয়। আপনে অত কম দামে দেইন কিলা? তো আমি নিজে ইম্পোর্ট করি, আমি নিজে একটা হোলসেলার, ইম্পোর্ট করি আনি, that's why আমি এই প্রাইস বিট করতে পারি। আমি নিজে পাবলিকরে হোলসেল প্রাইসে দিতে পারি।